రాత్రికాల ప్రార్థన. పరిశుద్ధుడా, ప్రేమ కలిగిన మా తండ్రి, కృపగల మా దేవ, నీకు స్తుతులు స్తోత్రాలు చెల్లిస్తున్నాను తండ్రి. ఈ రోజంతా మమ్మల్ని కాచి కాపాడి భద్రపరిచినందుకు నీకు వేలాది వందనాలు. ప్రతి ఒక్క పరిస్థితులలో మాతో ఉన్న తండ్రి నీకు స్తోత్రం తండ్రి. నాయన, నిన్ను అంటుకట్టుకొని జీవించే కృప మాకు దయచేయు. మా స్వంత పనులలో పడి నీతో సహవాసం మరవకుండా ఉండే శక్తిని మాకు దయచేయు. ప్రార్థన యందు నిలకడగా ఉండే శక్తి మాకు అనుగ్రహించమని అడుగుచున్నాం. వాక్యములో దినదినము ఈ మర్మాలు మాకు బోధించు. ఈ లోకంలో మా వల్లే కాకుండా మీ వల్లే జీవించే కృప మాకు దయచేయు. లోకములకు మాదిరిగా ఉండే కృప మాకు అనుగ్రహించమని అడుగుచున్నాం. ప్రతి విషయములలో మీరే మహిమ పొందమని సమస్తమునకు ప్రభువైన యేసుక్రీస్తు ఉన్నతమైన నామంలో ప్రార్థన చేయుచున్నాం తండ్రి. ఆమేన్.